నేను మంగం విశ్వంరావు జంగుబాయ్ ఛానల్. ఈరోజు ఆదిలాబాద్ ఎంపీ స్వయం బాపురావుని ఆదిలాబాద్ ఎంపీ క్యాంప్ ఆఫీస్లో అఖిల భారతీయ గోండి ధర్మకోయ పుణ్యం పరిషత్ ఆధ్వర్యంలో కలిసి వినతి పత్రం సమర్పించారు. వచ్చే 2021 జనగణనలో గోండి ధర్మ కోయ పుణ్యం గోండి రిలీజియన్ కోడ్గా కేంద్ర ప్రభుత్వాన్ని దృష్టికి తీసుకెళ్లాలని వారు వినతి పత్రం సమర్పించారు. గోండి ధర్మ కోయ పుణ్యం సంస్కృతి సాంప్రదాయాలు కలిగినటువంటి గోండి సమాజ ప్రజలు గోండు, పర్దాన్, కోలాం, తోటి, మచ్చ తెగలకు సంబంధించినటువంటి వారందరూ ఒకే సంస్కృతి యందు జనన, మరణ, వివాహ, అలాగే మృత సంస్కృత కార్యక్రమాలు, అలాగే దేవీ దేవత పూజలకు సంబంధించినటువంటి విధి విధానాలు ఒకే విధంగా ఉంటాయని, అలాగే వారందరూ గోండు కోయ సంబంధించినటువంటి పెర్సాపేన్ను అనే ఆరాధ్య దైవం కలిగి ఉంటారు కనుక గోండి సమాజం అందరూ వచ్చే 2021 జనాభా జనగణనలో ధర్మ కోడ్కు సంబంధించినటువంటి ఈ ప్రజలందరికీ గోండి ధర్మ కోయ పుణ్యంగా కేంద్ర ప్రభుత్వం దృష్టికి సపరేటు ప్రతి ఒక్క కాలము మంజూరు చేయాలని అఖిల భారతీయ గోండ్వాన గోండి ధర్మ కోయ పుణ్యం పరిషత్తు తెలంగాణ రాష్ట్రం తరపున వినతి పత్రం సమర్పించారు. ఈ కార్యక్రమంలో రాష్ట్ర అధ్యక్షులు అరక మాణిక్రావు, అలాగే ఉపాధ్యక్షులు ఆత్రం ఆనందరావు, అలాగే కోశాధికారి కోట్నక కోసేరావు, ఆదిలాబాద్ జిల్లా అధ్యక్షులు కొరంగ సీతారాం, మెస్రం భూపతి, సిర్పుర్యు మండల అధ్యక్షులు ఈ కార్యక్రమంలో పాల్గొన్నారు.